นอนผิดที่ บ่แม่นว่าแค่นอนบ่หลับ คนโบราณเชื่อว่า ที่บางที่มีเจ้าของ ถ้าเฮาไปนอนทับ โดยที่บ่ขอ กลางดึกสิรู้สึกว่าคืนนั้นแน่นหน้าอก ขยับโตบ่ได้ เหมือนกับว่ามีผู้ใดมานั่งทับอยู่ เพราะว่าเฮานอนผิดที่ นอนที่ของคนอื่นเขานั่นเอง สิ่งที่เฮาเหลียวบ่เห็น บางคนก็เห็นเงาคนมายืนอยู่ปลายเท้า อยู่ปลายเตียง บางคนได้ยินเสียงหายใจแฮงๆ อยู่ข้างๆ หู ทั้งที่ห้องนั้นว่างเปล่า และได้ยินถึงตอนเช้า ถ้าคืนใดตื่นมาแล้วรู้สึกว่าเหมือนบ่ได้นอนเบิดคืน จำไว้เลยว่า คุณน่ะนอนผิดที่เสียแล้ว ถ้าคุณนอนผิดที่รู้สึกแบบนี้ กดพิมพ์คอมเมนต์มาใต้วิดีโอใต้คลิปนี้ เล่าโดยลุงดม เล่าเรื่องผี ห้องบันทึกเสียงลุงทวดเรคคอร์ด สวัสดีครับ